공작의 불만. 수공작이 한가로이 숲속을 거닐고 있을 때였어요. 어디선가 예쁜 노래소리가 들려왔죠? 어? 어디서 이렇게 예쁜 노래소리가 들리는 거지? 수공작은 노래소리를 따라가 보았어요. 꾀꼬리가 나뭇가지에 앉아 꾀꼴꾀꼴 노래를 부르고 있었어요. 와, 나도 꾀꼬리처럼 멋지게 노래할 수 있다면 얼마나 좋을까? 수공작의 머릿속은 노래에 대한 생각으로 가득 차 버렸지요. 그러던 어느 날, 수공작은 물가에서 누니는 암공작을 보았어요. 암공작의 예쁜 모습에 가슴이 두근두근 뛰었지요. 암공작의 사랑을 받고 싶어서 노래를 부르기 시작했어요. 그러나 암공작은 노래가 끝나기도 전에 멀리멀리 달아났답니다. 수공작은 무지무지 속상했어요. 왜 나는 꾀꼬리처럼 아름답게 노래하지 못하지? 이렇게 시끄럽기만 해. 나보다 못한 새들도 예쁘게 노래하는데 나만 노래를 못하는 건 너무 억울해. 그때 슬픔에 잠긴 수공작을 달래주려고 부엉이가 찾아왔어요. 부엉이는 숲속에서 가장 지혜로운 새였답니다. 난 노래도 못하는 쓸모없는 새예요. 노래를 못 부르니 예쁜 짝도 찾지 못할 거고요. 부엉이는 아무 말 없이 수공작의 이야기를 듣고 있다가 갑작스레 푸드덕 날아올랐어요. 어? 수공작도 얼떨결에 부엉이를 따라갔지요. 부엉이는 타조들이 모여있는 곳으로 수공작을 데려갔어요. 자, 저기를 보렴. 타조는 덩치가 커서 다른 새들처럼 하늘을 훨훨 날 수가 없어요. 하지만 길고 튼튼한 다리가 있어서 땅 위를 성큼성큼 빨리 달릴 수 있단다. 이번에 부엉이는 까마귀들이 모여있는 곳으로 수공작을 데려갔어요. 까마귀는 볼품없이 까만 깃털로 덮인 못난 새일 뿐이야. 하지만 아주 신비한 눈이 있어서 앞날에 닥칠 나쁜 일을 볼 수 있단다. 그래서 사람들은 까마귀를 보고 나쁜 일이 일어날 걸 미리 알게 되는 거지. 다음으로 부엉이가 데려간 곳에는 독수리가 모여 있었어요. 모든 새들은 독수리를 두려워해요. 독수리의 날카로운 부리와 팔뚝 때문이지. 그렇지만 날카로운 부리와 발톱으로 사나운 짐승과 맞서 싸울 수 있단다. 마지막으로 부엉이는 거울처럼 맑은 연못으로 수공작을 데려갔어요. 자, 얘야, 이제 네 꽁지깃을 활짝 펼치고 연못에 비친 내 모습을 한번 바라보렴. 수공작은 부엉이의 말대로 꽁지깃을 쫙 펼치고 연못을 들여다보았어요. 아, 연못 속에는 매우 예쁜 새가 있었답니다. 그 새는 알록달록 색실로 짠 옷보다 더 화려하고 반짝반짝 빛나는 보석보다 더 눈부시게 빛났지요. 바로 수공작의 모습이었어요. 세상에 어느 누구도 모든 걸 다 가질 수는 없어요. 너는 고운 목소리를 갖지 못했지만 이렇게 멋진 깃털을 가지고 있잖니. 부엉이의 말에 수공작은 몹시 부끄러웠어요. 그동안 투덜투덜 불평만 하느라
자신이 얼마나 소중한 보물을 갖고 있는지 몰랐던 거예요. 그 뒤 수공작은 스스로에게 만족하며 아주 행복하게 살았어요. 이제 다른 새들의 노랫소리를 부러워하지도 않고 물가에서 암공작을 만났을 때는 멋들어진 꽁지깃을 부채처럼 활짝 펼치고 사뿐사뿐 우아하게 춤을 추었어요. 수공작의 꽁지깃은 바람처럼 소곤되고 파도처럼 너울댔지요. 수공작의 춤은 어떤 노래보다도 훨씬 아름다웠어요. 암공작은 춤추는 수공작을 사랑스럽게 바라보았답니다.